네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정출호입니다. 오늘은 어쩔 수 없는 외로움 앞에서라는 시를 읽어드리겠습니다. 어쩔 수 없는 외로움 앞에서 울 때도 갈 때도 혼자라는데 해님도 외로워서 그림자를 만들고 달님도 쓸쓸해서 별들과 속삭이는데 하물며 당신이야 다를까? 사랑도 외로워서 둘이 하고, 이별도 쓸쓸해서 같이 하는데, 누가 뭐래도 어쩔 수 없는 외로움 앞에서. 네, 오늘은 어쩔 수 없는 외로움 앞에서라는 시를 읽어드렸습니다. 인생은 혼자라고 합니다. 태어날 때도 혼자였고, 죽어서도 결국은 혼자가 됩니다. 외로워서 결혼을 했지만, 결국 외로움은 지워지지가 않습니다. 오히려 외로움이 더욱 깊어지기도 합니다. 사랑은 외로워서 둘이 하나가 되려고 하는 건데 결국 둘이 하나가 돼서 외로운 것입니다. 누구나 외롭습니다. 하물며 해님도 달님도 혼자서 낮에는 해님이 밤에는 달님이 혼자 외로움에 사람들을 물끄러미 쳐다봅니다. 사랑도 혼자 할수 없고 이별도 혼자 할수 없다지만 결국 이 세상에 혼자라는 사실에 그만 고개를 숙입니다. 그래도 외로워도 그 외로움 앞에서 저는 당당히 당신 앞에서 당신을 바라볼 수 있는 한 송이 꽃으로서 혼자가 되렵니다. 오늘은 어쩔 수 없는 외로움 앞에서라는 시를 읽어드렸습니다. 감사합니다.